కురుస్తున్న అకాల వర్షాలకు నాలాలు నాలుకలు చాపుతున్నాయి. అమాయకపు పసి ప్రాణాలను అమాంతం మింగేస్తున్నాయి. చిన్నారులను నిలువున బలి తీసుకుంటున్నాయి. అకాల వర్షాలతో రెండు తెలుగు రాష్ట్రాల రాజధానులతో డ్రైనేజీలు ఒక్కసారిగా పొంగి పొర్లుతున్నాయి. దీంతో ఇటీవల హైదరాబాద్ మహానగరంలో సికింద్రాబాద్ కలాసిగూడలో నాలాలో పడి ముక్కుపచ్చలారని మౌనిక అనే బాలిక మృతి చెందింది. పాల ప్యాకెట్ కోసం బయటకు వెళ్లిన చిన్నారి నాలాలో పడి నీటిలో కొట్టుకుపోయింది. అలానే ఇటీవల మేడ్చల్ జిల్లా ఘట్కేసర్ పోలీస్ స్టేషన్ పరిధి కొండాపూర్లో మంగళవాణి చెరువు సమీప నాలాలో సంతోష్ అనే మరో బాలుడు మృతి చెందాడు. అయితే తాజాగా ఆంధ్రప్రదేశ్ విజయవాడలో మరో విషాద ఘటన చోటు చేసుకుంది. గురునానక్ కాలనీలో ఆడుకుంటూ మరో 6 ఏళ్ల బాలుడు అభిరామ్ డ్రైనేజీలో పడి గల్లంతయ్యాడు. ప్రస్తుతం కనీసం బాలుని జాడ కూడా తెలియకపోవడంతో కన్నవారు కన్నీరు మున్నీరవుతున్నారు. మున్సిపల్ అధికారుల నిర్లక్ష్యానికి తమ పిల్లవాడు ప్రాణాలు కోల్పోయాడంటూ ఆందోళన చేపట్టారు. డ్రైనేజీ కాలువలను పూర్తి స్థాయిలో మూసివేయాలని కోరినప్పటికీ మున్సిపల్ అధికారులు పట్టించుకోలేదని ఆగ్రహం వ్యక్తం చేశారు. ఏదేమైనా ఇలాంటి ఘటనలు ప్రతి సంవత్సరం జరుగుతూనే ఉన్నా అధికారులు మాత్రం పట్టినట్లు నిర్లక్ష్యం వహిస్తున్నారు. ఎక్కడ పడితే అక్కడ నాలాలు తెరిచి ఉంచుతున్నారు. కనీసం హెచ్చరిక బోర్డులు కూడా లేకుండా చిన్నారుల ప్రాణాలు కోల్పోవడానికి అధికారులే ముఖ్య కారణమవుతున్నారు.